เอ้ยยูสูนบารุไปเนี่ยฟังเรื่องทำไมหรือจะทำไมตัวอ้อก็ทำไมเด็กชาวเน็ตสนใจได้ท่านนี้จุกนี้ชื่อมือเรื่องทำไมเรื่องพอนายก็ไม่จำนวนเจียงท้าย double worker ขั้นสอนเรื่องขโมยอยู่หายแต่เรื่องนี้พอนายก็ไม่จะเรื่องขโมยโลมันลายก็ไปคลายพอนายก็ได้ยินเรื่องแต่ต้นจมูกเนี่ยขโมยแต่เป็นน้องเรื่องนั้นก็ยังมีขโมยเสริมเนี่ยในบ้านสลับตั้งวินเดอร์บิ๊กเมย์ห้องนี้ก็บางใครจะขโมยตามซองเสริมเนี่ยในบ้านสำหรับเนียงเฉียงเลยออสเตรเลียก็ไปคลายเนื้อเต้ก็เป็นตายการซองเสริมระบบนี้คือซาลเวกแต่มาดองตายชกเสริมเนี่ยคือมันจะจัดการใส่เรื่องระบบเยิ้งในปีที่ผ่านมาเนี่ยคือมันปัญหาสบายมกมกเมียนมนมกจวบมกไอร้อยมกขโมยสระอับนั่นปัญหาเสริมที่แต่ต้นจมูกเนี่ยสบายมกในปีนี้ออกบารมีหายจมูกแต่พอลอันบีเซรอมสบู่อันบีเซรอมสบู่กำลังทอยปัญหามุนจวมอัดรอยหมกขมายสระอับนั่งจัดเจียคลังเลือดติมกบองรวนรนยื้อนั่งทเวสบายมองเป็นเจตเต็กรอสำนำรอสบายนั่งทเวสบายพลีทลาใบทอมเจียหากการได้ไปเสด็จนู่จุ่มปูอันบีเซรอมสบู่ก็เงี้ยสรุปประปรายสบายเงี้ยปฏิกรรมก่อยประปรายบานพอได้สตรายังติปูก่อยประปรายบานไอ้ขมายอยู่ใบชนามล้างก่อยประปรายบานโดยเคลียร์เงี้ยสรุปประทำลายสมรมมาเสนอเคลียร์จับร้อมอาจจะต้อนตามมาอยากเข้าในInstagram របស់គាត់បានចាំខ្ញុំដាក់ link នៅក្នុង description អូខេមានប៉ុណ្្នឹងទេសម្រាប់អ្នកគ្នាយើងចូលទៅកាត់សាច់រឿងរបស់យើងតែម្ដងទៅណាបាទចំណាយរឿងរបស់គឺចាំថ្ងៃបុណ្យនោះឯងហើយវាគឺជាថ្ងៃដែលក្មេងសេមម្នាក់បានស្លាប់ផងដែរដែលប៉ារបស់ក្មេងសេមម្នាក់ហ្នឹងកំពុងតែទទួលភ្ញៀវចំណាយមករបស់នាងវិញបែរជាអង្គុយឈមមើលមិនធ្វើអ្វីទៅវិញហើយគាត់ថែអ្នកបោដាំផ្កានោះឯងចោលទៀតផងបន្តទៅនៅរឿងរបស់យើងក៏បានកាត់ម្ដងថ្ងៃស្អែកនេះគឺជា brand brand គឺពើដាលេជាមួយនឹងឆ្កែរបស់គេដែលមានឈ្មោះថា Pony ដាក់មួយស្ទូឆ្កែរបស់គេបានយកចូលក្នុងព្រៃព្រៃក៏បានតាមឆ្កែរបស់គេផងដែរឃើញនារីម្នាក់ដែលក្មេងស្រីម្នាក់នោះមិនជាឈ្មោះអ្វីទេខ្ញុំសូមហៅតែក្មេងស្រីឈ្មោះទៅចុះដែលសលៀមពាក់របស់នាងពណ៌សសក់របស់នាងពណ៌សតែភ្នែករបស់នាងពណ៌ខ្មៅហើយសំខាន់នាងពាក់ស្បែកជើងពាក់អាវតំណអ្វីនោះទេប្រែនេះជាសភាបរោះដូចជាអ្នកសម្រាយអញ្ចឹងគេបានយកអាកាយរបស់គេទៅក្របពីលើនារីឲ្យឈ្មោះម្នាក់នោះផងដែរហើយលើប៉ុណ្្នឹងទៀតគេបានជួយនារីឲ្យឈ្មោះម្នាក់នោះត្រឡប់ទៅផ្ទះរបស់នាងវិញផងដែរក៏ប៉ុន្តែជាតាមផ្លូវនារីម្នាក់នោះគឺមិនព្រមនិយាយជាមួយគេនោះទេទើបប្រែក៏បានសម្រេចចិត្តទៅនាងទៅផ្ទះរបស់គេតែម្ដងទៅទៅដល់ផ្ទះរបស់គេប្រែបានឈរទៅតែផឹកយកសម្លៀកបំពាក់បដូរឲ្យអញ្ចឹងណាតែនៅពេលដែលគេដកអាឲ្យនារីឲ្យឈ្មោះម្នាក់នោះសោះទៅគេក៏ចង់មិនឡំនារីម្នាក់នោះដែលប៉ះខ្លួនប្រាស់របស់នាងខំតែរសារថាជាសភាបរោះលើលែងសភាបរោះបាត់នារីឈ្មោះម្នាក់នោះក៏បានរួញប្រេនរបស់យើងឲ្យអង្គុយចុះហើយនាងចាប់ដើមរាំពីមុខប្រេនតែម្ដងហើយប្រេនគេញញឹមបិទមកមិនចិត្តទេតែពេលនឹងក៏បឹងនារីម្នាក់នោះក៏បានយកកំបិតចាក់គេស្លាប់នៅពេលនឹងផងដែរបន្ទាប់ពីចាប់ប្រេនស្លាប់ហើយនាងក៏បានយកឈាមរបស់ប្រេនមកផឹកហើយនាងបានថើបប្រេនមួយខ្សែផងដែរមុននឹងចាក់ចេញបន្ទាប់ពីស្លាប់ប្រេនហើយនាងបាននៅផ្ទះមួយកន្លែងក្នុងពិភពលោកដែលផ្ទះនឹងជាផ្ទះរបស់ក្មេងសេមម្នាក់ដែលស្លាប់កាលពីដើមរឿងនាងគ្នាចិត្តរកក៏បានឃើញម្ដាយរបស់ក្មេងសេមម្នាក់នឹងផងដែរដែលក៏កំពុងតែមើលទៅទទួលហើយម៉ាក់របស់ក្មេងសេមម្នាក់នឹងក៏បានកេងផងដែរដែលក៏មិនដឹងថាមានវត្តមានរនារីឈ្មោះចូលមកក្នុងបន្ទប់របស់គាត់នោះទេដែលរាឈ្មោះនេះអង្គុយនៅទីនឹងតាមយករហូតដល់ភ្លឺតែម្ដងហើយនេះក៏បានសម័យនៅពេលនេះបានឃើញបរិមម្នាក់ដែលគាត់នឹងពាក់មុខដូចជាអញ្ញាញខ្លាំងមែនទេមើលមិនឃើញមុខរបស់គាត់នោះទេហើយក៏បានចាប់នាងដាក់ចូលទៅក្នុងគូឡានអញ្ចឹងណាតែមើលអត់សូវច្បាស់នោះទេចូលឡានក៏បានមកដល់រាឈ្មោះក៏កំពុងតាមបរិមម្នាក់ទៀតហើយតែពេលនោះក៏មានបរិមម្នាក់មកខត់នាងអេទៅណាណាមានស្បែកជើងមានអីអញ្ចឹងដែលបរិមម្នាក់នឹងគឺមានឈ្មោះថាជេកគេបានយកអាកៅរបស់គេជូនទៅកាន់នារីឈ្មោះរបស់យើងផងដែរហើយគេថែមបញ្ជូននេះទៅផ្ទះរបស់នារីផងតែដូចជាប្រែអញ្ចឹងនេះអ្នកគ្នានារីឈ្មោះម្នាក់នោះគឺមិនខ្ចីនិយាយរកតែម្ដងតែមួយម៉ាត់ក៏មិននិយាយផងដែរទៅជេកគេបានសម្រេចចិត្តថាយកនារីឈ្មោះនោះមកគេផ្ទះគេសិនទៅហើយគេបានឈុនទៅតែនេះផើកឲ្យក្អៅនេះស្លៀកពាក់ក្របដណ្ដប់អីចឹងទៅនារីឈ្មោះក៏បានអរគុណទៅកាន់ជេកផងដែរដែលមើលថែនាងបន្ទាប់ពីនឹងជេកបានប្រាប់ទៅកាន់នារីឈ្មោះថាបន្តិចទៀតគេទៅជួលបងប្អូនរបស់គេទៅវឹកហាត់ដែលបងប្អូនរបស់គេជាអ្នកបោះចំបាប់ចឹងហើយទីទេគេមិននៅផ្ទះនោះទេនៅម្នាក់ឯងមើលតែទូបានហើយហាមប៉ះពាល់ឲ្យទាំងអស់នៅក្នុងផ្ទះមួយនេះតោះវិញនឹងព្រឹកឡើងក៏បានមកដល់ចែកបានជិះមករកមើលនារីឈ្មោះក៏មិនតែបានឃើញនាងនោះទេហើយបន្តពីនឹងរឿងរបស់យើងបានកាត់ទៅកាន់បរមម្នាក់នឹងទៀតហើយតែថាគាត់ពាក់ញ៉ៃញ៉ៃមួយមកគាត់អត់ឃើញហ៎ដែលនៅពេលនេះគាត់នៅជាមួយនឹងគ្នាគ្នារបស់គាត់ពីរនាក់ទៀតមិនជាគ្នាគ្នាទៅដូចជាកូនចៅរបស់គាត់មិនដឹងនោះទេដល់គាត់កំពុងនិយាយទៅកាន់នារីឈ្មោះថានាងមានជម្រើសពីរជំនឿទី1នេះអាចខ្លាចជាមនុស្សមួយថ្ងៃតែត្រូវបាក់ខ្លួនជារៀងរហូតហើយជំនឿទី2នេះមិនបាក់ខ្លួននោះទេក៏ប៉ុន្តែគ្មាននរណាគេមើលឃើញនាងកាលពីអ្នកមានបុណ្យនិងអ្នកដែលមានបាបតែប៉ុណ្ណោះកាប៉ិដនារីឈ្មោះម្នាក់ហ្នឹងគឺជាក្មេងស្រីដែលបានស្លាប់កាលពីដើមរឿងហ្នឹងឯងដែលនាងស្លាប់ហើយគេឲ្យជំនឿនាងពីរអញ្ចឹងណាយកទី1ឬក៏យកទី2ដែលនៅពេលនេះក្មេងស្រីម្នាក់ហ្នឹងយកទី2អញ្ចឹងហើយនៅពេលនេះគឺមានតែអ្នកមានបុណ្យនិងអ្នកមានដាបតែប៉ុណ្ណោះដែលមើលនាងឃើញអញ្ចឹងហើយបានជានាងចូលទៅក្នុងបន្ទប់ម៉ាក់របស់នាងគឺម៉ាក់របស់នាងបានឃើញនាងហ៎និយាយទៅនាងស្លាប់ដល់ពេលនេះដឹងខ្លួនឡើងវិញគឺនាងខំតែម្ដងរឿងហ្នឹងគេរិះគន់កន្លែងហ្នឹងច្រើនមែនតើតែស្អាតទៅពេលលាវាសស៊ីគ្នាអញ្ចឹងណាហើយនាងខ្លួនវិញហ្នឹងគឺដើម្បីសងសឹកទៅកាន់នរណាគេដែលនាងគិតថាគេទៅទទួលខុសត្រូវលើការស្លាប់របស់នាងដូចជា
ประเด็นยังนึงไปนี่กี่บ้านสลับบัตรหายเราเนื้อเจ็ดเจ็ดนั่นยึดกับบ้านเคยหลุดตาจมหน้ามันเนี้ยมันจมหน้าอันนั้นตีปลาบอลนี่จมูกหนึ่งบอลเนี่ยเดือดผ่อนได้นั่งไอ้สัตว์เจ็บบกโกลยังเตยซอสักอันเนี้ยคันนี้ประตูประเด็นเรื่องเราไปยึดกับบ้านการดอกปลาจมบอลเว้ยนี่ไปนี่ก็มีบอลเนี่ยบ้านสลับบัตรหายได้บอลเนี่ยนั่นคือจะบอลเนี่ยเตยซอสักผ่อนได้นี่เรียกชั่วยุบล้างนี่มันตั้งนานตั้งนานตีนี่ก็จะตัดดาดเตยกับบ้านจมูกหนึ่งขมิ้นพร้อมเนี่ยได้ขมิ้นพร้อมเนี่ยนั่นคือปูมือระเบิดเยอะแต่ยังบ้าจมูกกระซ่าระเบิดเกิดเด็ดพองเดนนี่ดังรถไฟในวันเหตุการณ์ในระเบิดกอดไทยนั่งจ่อคลุ้นบอลในบ้านสลับกับไปปรึกมันยังคลองลานนึงคือเมื่อดีนไอระเบิดไม่สไลม์ในบ้านสลับกับไปทางไอหนอไอรูพองได้ดังนั้นไซมี่นั่นก็จะเนี่ยเสือบังเกย์ดังตีนั่งเนี่ยคเนื้อเปลือกลางกระบะมาดอกระบะมาพลองเทียบให้ไซมี่นั่นกระโปรงเต็มเมื่อปลาระบะเนื้อจมูกในคลิกนี้เราก็กระโปรงเต็มอมสไลค์ขมิ้นมาเตียนหายมาเกย์จมูกคเนื้อหายยกลานเนี่ยกระบะมาเราใจพอได้แต่ใจกิจเป็นเถื่อแก่นั่นเป็นนั่งในเรียกชั่ววันเสือแต่การใจแทนบัสซึ่งยังลงไม่จมเรือปีตีมือลงไอ้คลาจิมือวันเต็มได้เหมือนไงแต่บนน้อแต่ลงบ้านเจริญระหดหายเจริญมือเตียนลงบนบ้านโคลนตีก็บนใต้ขมิ้นนาเกย์มันหลบเขินหายขมิ้นนาเกย์สตาร์หลบโยลเลือกเล่นแต่เนี่ยเม็ดบอลจมูกเนี่ยเม็ดบ้าครั้งแต่บนน้อเจ๊กี้บ้านสลับเปลี่ยนเรื่องแต่มาโดนท้าเกย์ในยอดจิมเรือตีมวยคือเกย์สดจะคลายจิมเรือเต็มได้หมดทั้งไงหากบ้านจีเรือเราคนกับบ้านพอดได้กับโปรท้ายบ้านซึ่งจะเกย์จิมเรือเป็นได้ขึ้นเรื่องนะเกย์เมื่อเกย์เคยสตาร์เกย์ยลเจ๊ฮายตัวว่าจะเกย์รู้ในรถทั้งไงก็ได้ก็เกย์มันอันนี้จิมมูนป้าระบอกเกย์เกย์มันทั่วไปจิมมูนบอกเอาระบอกเกย์ครัวซ่าระบอกเกย์จิมมูนได้ตีบ้านพอดได้ซ้อมสลับแต่ตัวยกบ้านจำลายระบอกเจ๊รอข้ามเป็นเต็นประตูเป็นนั่งเจ๊กี้กับบ้านนอนเรียชมูระบบยืนเดือดพักซีร้อนสบายพอได้หายกี้บ้านนอนเรียชมูเมื่อก่อนเดือดพองยำชิ้นก้าวเจ๊กับชิ้นก้าวในเรียชมูระบบยืนคนในหลังขมายลงได้เจ๊กี้เมื่อก่อนเราเข้าดอกเก่งลุ้ยเต้นเรียชมูระบบยืนนอนเจ๊แต่การอภัตเหมือนระบบเก่งเวงหายนี่กับบ้านจะมีแข่งไกลพอได้เป็นดอกกับบ้านจุดจมูกหนึ่งใบกู้ปลาระบบเนียนหลุดตาจามเนี่ยนั่งอ๋อหลุดตาเนี่ยนั่งก่อนเคยใส่ขมายเต้นกับบ้านมองกุยเจ๊แต่มาดองก็บ้านมองกลางเรียชมูระบบยืนเต้นมวยปูจมปูเลยเรียชมูบ้านเย่ไว้หนึ่งเต้นยำยำประตูเป็นหลุดตาจามเนี่ยว่าน้องเรียชมัวร์บอกยังจะเกย์จมูกหนึ่งคันเนี้ยหากว่าสมยังทอดวิตาโอผ่อนได้จับดามปฏิบัติการมวยปีบีบึ้งสลับมือติดบัตรแต่หายเรียชมัวร์ก็ยศสลับเรียจักกอร์บอกกอร์หอสลับด้วยเจี๊ยบแบรนด์ยังไปนู่นก็มีแนวบอสสุนัมเนี่ยนักโนสตาเกย์มือนั่งไปมาเขินต้อนเตะก่อนเชียร์เราจะเป็นเรียชมัวร์บอกเยอะจะได้เรียชมัวร์กับบางเชียร์ตามกอดผ่อนได้ฮันยังกับบางโจดได้สลับก็ว่าได้เพื่อนยังกับบางสาวสไตล์ผ่อนได้ยูนิจัสซาสโรบอนเนี่ยสมามเนี่ยให้เนื้อเธอสำหรับกอดได้เปลือกลางกับบานมาดอมาบอกไม่พร้อมในนู่นกับบานเคยสะสมระบบในสมัยมันเนี่ยนั่งชิ้นแรกได้ชิ้นมือในแจกเว้นแจกกับบานเซตการเรียชิ้นมือพอได้ยกมือมาเกย์หรือออดได้ชิ้นมือกับบานกับฮอตหาบานเกย์แจกกับบานเย่ปีกับโรนาก็ระบบเกย์ไปแต่การเรียชิ้นมือพอได้ถ้าเกย์ย้อนเถื่อไอถ้าเกย์บานเจอเรียชิ้นมือระบบยืงแต่เมื่อการประกวดบอลป้อระบบเกย์พอได้ในไทยสายนี้เปลือกลางกับบานมาดอแจกกับบานบารูทอดปลาระบบเกย์ได้จากครองตุลสารระบบเกย์หนึ่งเรียชิ้นมือมือหมกระบบกวาดอย่างนี้บ้านซึ่งเคยกอดหากอดมองกูเจ็ดหนังแมวเกย์เตะไกลนมแพ้แต่เนื้อเป็ดจะเจนเตอร์เรียชมูมันตุลซับกับบางแข่งแท้บอลอมเนี่ยนั่นคือยีเนสสำอางและเนื้อมาสลักกาไปหยบมันเป็ดนุ่งปลีกับบางเข้ามาการเจ็บผ่อนได้เนื้อเรียชมูกับบางเลิกเดินเนียนตรอมสตาร์บันบานเราเตะเนี่ยกับบางจัดบัตรเนื้อเป็ดนั่นเตอร์เจ็กบางเงี่ยมือเรียชมูผ่อนได้ก็เป็นตาเนี่ยบาดโคลนมาแต่ให้ได้เรียชมูเนื้อเป็ดนี่มันรกมาระบอกเนียงฮันเนี่ยกับบางแข่งไกลเนี่ยสลับผ่อนได้ได้มาระบอกเนี่ยคือยีเนสจุดเชี่ยมเดินเนื้อเป็ดนี่มาทั่วไปคือซาตะเกย์เมื่อเยอะมันเคยพ้องตัวบ้านเยอะรู้นอกสอดไทยก็ได้ก็มันอันนี้เยอะจมูกหนึ่งเกย์บ้านเลยจมูกหนึ่งเกย์บ้านผ่อนได้ประตูเป็นหนึ่งเปลือกไซล้างก็บ้านมาดอลทำให้นอกหลายนี่จับตามวอลดีหายคือเรียชมุดบอลยิงพิยะล้างคือทั้งไงหนูไอแต่มาดองได้เนื้อเป็นนี่ก็เนี่ยเหมือนตอนสลับผ่อนได้กลับไปเนี่ยเนื้อบิ๊กเมย์ด้วยตลอดมาค้างคอยเดตกาไว้ยังได้เนื้อมันเป็นเนี่ยสลับนั่งปลามาบอลเนี่ยคือฉลุขณีย์ให้ปลาบอลเนี่ยกับบอลไปมาบอลเนี่ยเอาสลับผ่อนได้ฮันนี่กับบอลจริงปีปลาบอลเนี่ยแต่ปลาบอลเนี่ยกับบอลยอดดมบอลตามไหวเนียงแต่ไหวนั่นคือไหวสำหรับเนี่ยเจ้าแต่มาดองจะไม่มาจีเนี่ยสลับก็บรรทายเนื้อเป็นนี้ในเรียชมุดบอลยังจะขมเอาเนี่ยกับบอลจัดดมบอลปลาบอลเนี่ยให้ดมบอลยกปลาบอลเนี่ยแต่ไหวสำหรับเจ้าไว้มาดองใช่ฮันเนื้อเป็นนี้บอลซับนั่นคือเม็ดบอลซับไม่ใส่เนี่ยนะตีคือจะบอลซอฟปาร์บอกไม่ใส่มาเนี่ยนั่งคะแนนใส่ในเจี๊ยบแบรนด์ก็โดยเจี๊ยบปาร์บอกเจ๊ไอ้นั่งพวกเกมสลับนะตีใบจีรูเรียนตามทองได้ฮักไม่ใส่เนี่ยนักบาร์โดนในจมูกหนึ่งหมาบอลเนี่ยพอได้ฮารุบอลเยอะกว่าจ็อบแต่ตัวหนึ่งพอได้ไม่ได้เนี่ยคะแนนโยแลนตีกับเปิดตัวจองเก่านั่งกี่คนในจอมาห้ายังมันเคยท้าบอลเส้นเจี๊ยบปาร์บอกไม่ใส่เนี่ยนั่งมันสลับไม่ใส่มาเนี่ยนั่งแต่เรามีเรื่องใบกาลายจังนะโดยจักรวาลปีเซ็นคะแนนจังจักรวาลมือคือปาร์บอกไม่ใส่เนี่ยนั่งบานสลับจักรวาลมือเจี๊ยบคือไม่ใส่เนี่ยนั่งบานสลับโอเคเนี่ย
แนวคะแนนจริงเรื่องสู้สู้สำหรับดอกตีให้นี่มีนปันดอกตีนี่ก็จะชนะทำไมดอกชมมาคอมเพลตจะช่วยสับสครายเนี่ยมวยพองให้นี่ก็จะเข้าในจีดอกชมบาสให้นี่ก็จะเวสบอกเพย์ให้นี่ก็จะเวสบอกกรอบดอกปุ่ยเยอะแถวคะแนนโอเคยันนี่จะเรื่องเราเมื่อเที่ยงมาเจอจุเนียคะแนนในขนมชาแนลมวยนี่ and explosion